The letter to the Hebrews, Πρὸς Ἑβραίους, chapter 1. Πολύμορος καὶ πολύτροπος παλαῖ ὁ Θεὸς λαλέσας τοῖς πατράσιν ἐν τοῖς προφήταις, ἐπ᾽ ἔσχατου τῶν ἡμερῶν τουτῶν ἐλαλέσεν ἡμῖν ἐν Υἱῷ, ὃν ἐθήκεν κληρονόμον παντὸν, δι᾽ οὗ καὶ τοὺς αἰῶνας ἐποίησεν· ὡς ὢν ἀπαυγάσμα τῆς δόξης καὶ χαρακτὴρ τῆς ὑποστάσεως αὐτοῦ, φερόντι τὰ πάντα τῷ ῥήματι τῆς δυνάμεως αὐτοῦ, δι᾽ ἑαυτοῦ καθαρισμὸν ποιησάμενος τῶν ἁμαρτιῶν ἡμῶν, ἐκάθισεν ἐν δεξιᾷ τῆς μεγαλωσύνης ἐν ὑψηλοῖς. Τοσουτῷ κριτὸν γενόμενος τῶν ἀγγέλων ὡσῶ διαφορότερον παρ᾽ αὐτοὺς κεκληρονομῆκεν ὄνομα. Τίνι γὰρ εἶπεν ποτε τῶν ἀγγέλων; Υἱός μου εἶ σύ, ἐγὼ σήμερον γεγενῆκά σε; Καὶ πάλιν, ἐγὼ ἔσωμαί αὐτῷ εἰς πατέρα, καὶ αὐτὸς ἔσται μοι εἰς υἱόν; Ὅταν δὲ πάλιν εἰσαγαγῇ τὸν πρωτότοκον εἰς τὴν οἰκουμενὴν λέγει, καὶ προσκυνησάτωσαν αὐτῷ πάντες ἄγγελοι Θεοῦ. Καὶ πρὸς μὲν τοὺς ἀγγέλους λέγει, ὁ ποιῶν τοὺς ἀγγέλους αὐτοῦ πνεύματα καὶ τοὺς λειτουργοὺς αὐτοῦ πύρος φλόγα. Πρὸς δὲ τὸν Υἱόν, ὁ θρόνος σου, ὁ Θεός, εἰς τὸν αἰῶνα τοῦ αἰῶνος· ῥάβδος ἰυθυτήτως ἡ ῥάβδος τῆς βασιλείας σου. Ἠγαπήσας δικαιοσύνην καὶ ἐμισήσας ἀνομίαν, διὰ τοῦτο ἔνκρισεν σε ὁ Θεός, ὁ Θεός σου, ἐλαίον ἀγαλλιάσεως παρὰ τοὺς μετόχους σου. Καὶ σοῦ κατ᾽ ἄρκας, Κύριε, τὴν γῆν ἐθεμελίωσας, καὶ ἔργα τῶν χειρῶν σου εἰσὶν οἱ οὐρανοὶ. Αὗτοι ἀπολοῦνται, σὺ δέ διαμενεῖς, καὶ πάντες ὡς ἱμάτιον παλαιωθήσονται, καὶ ὡσεὶ περιβολαῖον ἑλίξεις αὐτοὺς καὶ ἀλλαγήσονται· σὺ δὲ ὁ αὐτὸς εἶ, καὶ τὰ ἔτη σου οὐκ ἐκλείψουσιν. Πρὸς τίνα δὲ τῶν ἀγγέλων ἐρεῖκεν ποτε; Καθοῦ ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑποπόδιον τῶν ποδῶν σου; Οὐκὶ πάντες εἰσὶν λειτουργικά πνεύματα, εἰς διακονίαν ἀποστελλόμενα διὰ τοὺς μελλόντας κληρονομεῖν σωτηρίαν;